성령 하나님은 인생의 어느 순간에 있든지 우리를 도우실 수 있으십니다. 우리를 깨닫게 하실 수 있고, 우리를 알게 하실 수 있고, 또 우리가 하나님을 경험하게 하실 수 있으십니다. 성장하게 하시며 성숙하게 하시고 하나님 나라를 위해 살아갈 수 있도록 도우십니다. 성령의 불로 말입니다. 그래서 우리의 삶에 그 성령의 불로 함께 하셔서 우리로 하여금 그 성령의 역사와 은혜를 경험하게 하시죠. 그래서 우리 삶에 그 역사를 도우기를 원하십니다. 성령의 불이 우리 삶에 그 하나님 나라를 위해 살아갈 수 있도록 열정과 동기부여와 은혜를 나타내실 수 있습니다. 그런데 이렇게 불이 가까이 와도 우리 삶이 불이 붙지 않을 수가 있다는 겁니다. 성령의 불이 이렇게 역사하시는데도 불구하고 우리 삶에 불이 붙지 않습니다. 하나님을 경험하기를 원하고, 하나님을 알아가기를 원하고, 하나님 그분 뜻대로 살기를 원하며, 하나님 나라 위해, 의를 위해 먼저 그 나라와 그 의를 구하며 살아가기를 원합니다. 그래서 성령 하나님의 도우심에 구하고 간구하고 사모하지만은 불이 붙지가 않습니다. 동기부여가 되지 않습니다. 일이 되지가 않는 거예요. 살아야 되는 건 알지만, 말씀 읽어야 되는 건 압니다. 기도해야 되는 건 압니다. 예배 드리는 건 알지만 불이 붙지가 않습니다. 왜 그럴까요? 그것은 바로 물에 젖어 있는 장작나무처럼 세상에 젖어 있을 수 있기 때문입니다. 세상에 젖어 있다 보니 세상의 문화의 시간이 뺏기고, 세상의 것들의 물질이 뺏기고, 세상의 것들의 삶이 쓰여지다 보니 아무리 성령의 불이 갖다 대어줘도 불이 붙지가 않는 것입니다. 마치 길가에 있는, 길가에 씨가 뿌려졌지만 그 마귀가 쳐가듯, 돌밭에 씨가 뿌려졌지만 뿌리가 자라지 못하듯, 가시밭에 씨가 뿌려졌지만 성장하지 못하고 열매를 맺지 못하듯, 성령의 불이 붙지만 성령의 불이 붙지 않는 물에 젖은 장작이 불이 붙지 않듯 세상의 문화와 오락과 습관, 심지어 육신의 것, 죄의 것들에 길들여져 있고 물들어져 있어서 성령의 불이 잘 붙지 않는 것입니다. 반면 하나님과의 그 동행을 통해 하나님 말씀을 묵상하며 하나님께 눈을 달려나와 깨어 기도하며 하나님의 뜻이 우리에게 제일 소중하고, 하나님의 뜻이면 없던 길도 생기게 되고, 하나님의 뜻이면 불가능한 것도 가능하게 되고, 하나님의 뜻이면 닫힌 문도 열어주신 줄 알아서 하나님께 은혜를 구하고 하나님께 예배하며, 그래서 평상시에는 그렇게 큰 기적들이나 능력이 나타나지 않는 것처럼 보이지만은 하나님 말씀을 붙들고 살아가며 하나님께 시간을, 또 물질을 구별하여 드리고 하나님의 주인 되심을, 하나님 되심을 이렇게 인정하고 예배하며 살아가다가 어느 날 성령 하나님이 불을 붙여주시면 기다렸다는 듯이 내 인생이라는 이 장작이 마치 기름에 쩔어 있어서 성령 하나님이 갖다 댄 것뿐인데 어마어마한, 어이구 뜨거라. 성령 하나님이 저 얼굴 보이시나요? 성령 하나님이 어마어마한 역사로 우리와 함께 하실 수 있다는 것입니다. 세상에 물들어져서 마치 물에 젖은 장작이 타지 않는 것처럼 성령의 역사를 기대하고 사모하지만 그 열정과 동기부여, 신앙의 성숙과 성장이 일어나지 않는 것도 안타까움이죠. 그러나 주님과 함께 동행하면서 섬김의 기회, 헌신의 기회, 희생의 기회, 물질을 내어 드릴 수 있음이 감사하고, 시간을 구별하여 하나님을 찬양하며 예배할 수 있음이 즐거움이 되는 삶은 언젠간 반드시 그 성령의 불이 임하게 되면 그가 하나님과 함께 살아왔던 그 모든 것들이 마치 기름에 젖은 장작이 불이 닿자마자 활활 타오르는 것처럼 하나님의 역사를 보게 됩니다. 근데 오늘 우리 교회 안에서 더욱 안타까운 게 있습니다. 그게 뭐냐면 세상에 물들지도 않았지만 또한 성령 하나님께 물들지도 않아서, 그러나 헌신해야 되는 걸 알고 수고해야 되는 걸 알고 자신을 내어드리지만 처음부터 불이 잘 붙지 않습니다. 성령 하나님의 역사로 살아가는 걸 알고 신앙생활 합니다. 그러면서 세상과 구별된 삶을, 죄를 짓지 않고 시간을 함부로 쓰지 않고 물질 함부로 쓰지 않습니다. 그렇지만은 성령의 성령의 기름이 마치 젖은 장작처럼 성령에 물들어 있지 않다 보니까 불이 잘 붙지 않습니다. 근데 더 큰 문제는 불이 붙었을 때가 더 문제입니다. 열심히 봉사하는 듯 보입니다. 최선을 다해 섬기는 듯 보입니다. 희생합니다. 어떤 일이든 감당하고자 하고
열심히 주의 교회와 또 전도와 선교를 합니다. 문제는 자기를 태워버린다는 것입니다. 자기 스스로를 태워버리니 끝내는 그 불이 곧 꺼지고 맙니다. 성령 하나님께 온전히 사로잡힌 성령의 기름 부음 안에 거하고 성령의 그런 역사 안에 동참하는 사람들은 자기를 태우지 않습니다. 마치 떨기나무 가운데 불을 붙였으나 떨기나무가 타지 않는 가운데 모세를 불러주셨던 것처럼, 또한 오순절 마가다락방의 제자들이 불의 혀 같은 것들이 분명히 보였으나 자기 자신을 태우지 않았던 것처럼, 하나님은 우리를 아끼시고 우리를 지키시기를 원하는데 성령과 함께 동행하지 않고 성령 하나님께 젖어 있지 않은 상태에서 헌신하고 희생하고 충성하다 보니 신앙생활 자체가 결국 소진되어져 버리고 불타 없어져 버리고 지쳤다, 쓰러졌다, 또 우리끼리 하는 말이 있죠, 방학 중에 있다, 그런 신앙의 어려움들이 일어날 수 있다는 것입니다.